नमस्कार टिकी टिकी खबर खबरको स्वागत गर्छु म विकास आरम्भ खबर अभियान जाजपुर जा किङ्गनगर थाना अंतर्गत कलिङ नगर अञ्चले गत उन्स तारिखेर घटिति दुष्कर्म घटार पोलिस्र तदन्त जारी पुलिस घटना कलिङ नगर पोलिस घटना दुष्कर्म तद गरिदर्म गरिबकु गिरफे ପରବର୍ତ୍ତୀ ଖବରକୁ ଉତ୍ତର ଶିମିଳିପାଳରେ ଗୋଟିଏ ସ୍ଥାନରେ ଲାଗିଛି ନିଆଁ ନିଆଁକୁ ଆୟତ୍ତ କରିବା ପାଇଁ ଓଡ୍ରାଫ ଅଗ୍ନିଶମ ବିଭାଗ ବନ ବିଭାଗ କର୍ମଚାରୀ ନିୟୋଜିତ ହୋଇଛନ୍ତି ଏନେଇ ଉତ୍ତର ଶିମିଳିପାଳ ବନ୍ୟଜନ୍ତୁ କାର୍ଯ୍ୟାଳୟ ପକ୍ଷରୁ ସୂଚନା ଦିଆଯାଇଛି ରେଢାଖୋଲ ଉପଖଣ୍ଡ ନାକ୍ତି ଦେଓଲ ବ୍ଲକର ଜାମଜୁରୀ ଗ୍ରାମ ପଞ୍ଚାୟତ କାର୍ଯ୍ୟାଳୟରେ ତ୍ରିଲୋଚନ ନେତ୍ରାଳୟ ସମ୍ବଲପୁର ପକ୍ଷରୁ ଆଖି ପରୀକ୍ଷା କରାଯାଇଛି পরীক্ষা পরে পনেরো জনক আখি অপরেশনপ্রে ত্রিলোচন নেত্রায়াযাইছে সালেভেটা এবং জামজোরি পঞ্চায়েত গরিব জনসাধারণ মানি এই কার্যক্রম আয়োজিত করা ଅନୁଗୁଳ ଜିଲ୍ଲା ଜରପଡ଼ା ଅଞ୍ଚଳରେ ଜଙ୍ଗଲ ଓ ବନ୍ୟଜନ୍ତୁପ୍ରେମୀ ଭାବରେ ପରିଚୟ ସୃଷ୍ଟି କରିଛନ୍ତି କିନ୍ନର ଚିନ୍ମୟୀ ଦାସ ପାଞ୍ଚ ବର୍ଷ ହେବ ଆଖପାଖ ଅଞ୍ଚଳର ସାତରୁ ଆଠଟି ପାହାଡ଼ରେ ଖରାଦିନେ ମାଠିଆ ହାଣ୍ଡି ସାହାଯ୍ୟରେ ପାଣି ଯୋଗାଇ ଏକ ନିଆରା ପରିଚୟ ସୃଷ୍ଟି କରିଛନ୍ତି ଅନ୍ୟପକ୍ଷରେ ମହିଳା ଛୋଟ ପିଲା ଏବଂ ବନ ବିଭାଗକୁ ମଧ୍ୟ ଏହି ପାହାଡ଼ରେ ପାଣି ଦେବା ପାଇଁ ସାମିଲ କରାଇଛନ୍ତି ଜଙ୍ଗଲ ଓ ପାହାଡ଼ ମଧ୍ୟରେ ନିଆଁ ନ ଲଗାଇବା ପାଇଁ ମଧ୍ୟ ଜନସାଧାରଣଙ୍କୁ ସେ ନିବେଦନ କରିଛନ୍ତି ଦେଖନ୍ତୁ ମୁଁ ଗୋଟେ କାମରେ ଯାଇଥିଲି ଗୋଟେ ଥର ଆଉ ସେଠି ଗୋଟେ କାଉଟେ ପୁରା ଖରାରେ ପଡ଼ିଗଲା ସେ କାଉକୁ ଉଠେଇକିରି ସେ ଟିକିଏ ପାଣି ଦେବାରୁ ମୁଁ ବୋଟଲରୁ ସେ କାଉଟା ପୁଣି କିଛି ସମୟ ପରେ ଉଡ଼ିଗଲା ମୁଁ ସେଇ ଦିନଠୁ ଭାବିଲି ଯେ ଆଜିକି ପାଞ୍ଚ ବର୍ଷ ହେଲାଣି ମୁଁ ଜରପଡ଼ା ଜଙ୍ଗଲ ହେଲା ଆମର ଅନୁଗୁଳର ଆଖପାଖରେ ତାଲଚେର ଯେତେ ଜଙ୍ଗଲ ଅଛି ସବୁ ମହିଳାମାନଙ୍କୁ ଧରି छोटो पि स्थानीय बासिन्दा समेवी मरिक म पावार व्यवस्था के यो जो ठेकी गडु आमर अभडा कुडुवासुरी पाहाड र दुईशुट उप बहुत कष्ट होला पक्षी पािउँदै देखिक मन बहुत खुसी हुँदै कारण आमे बञ्चार अधिकार अब पक्षी मञ्चार अधिकार अब पक्षी बञ्चले बि जीवत बञ्च आउ छ পখী মানক কো পানি দাউজি পাঁচ বছৰৰ লাগি তাৰ নহয় জঙ্গলক মাজে আমি সুরক্ষা দাউ এই যো স্থানীয় লোক মানক নেকি বহুত সেমানি বহুত খুল ব্লক হৰিশংকৰ বংলাঠારે এফ ই এছ ভুবনেশ্বৰ জঙ্গল বিভাগ এবং জিলা জঙ্গল সুৰক্ষা ফোৰামৰ মিলিত অনুকূল্যৰে জঙ্গল নিয়া নিৰোধ সচেতনতা কাৰ্যprogramm অনুষ্ঠিত হয়ে যায়চি কাৰ্যprogrammৰে হৰিশংকৰ ৰেঞ্জৰ শিবস্য কুমরা অধ্যক্ষতা কৰি থকা বলে মুখ্য অতিথি ৰূপে বলাংগিৰ ডি এফ সমীৰ কুমার সৎপতি যোগ কোটি তিনে আমার জঙ্গল নিয় নিবারণ পাই গোটে সচেতন করা হইলা এবং জঙ্গল সুরক্ষা বাবদরে বিকগুলো ভেসেস আমার এই যে জঙ্গল যোজনার সভ্য মেম্বর মানে যোগ দিয়ে সে জঙ্গলের কিপুর নিহান লগাইবে তার সচেতন করা জঙ্গল সুরক্ষা কমিটি হব তার সভা করা ସେଥିରେ ଉପସ୍ଥିତ ଥିଲେ ଆମର ମୁଖ୍ୟ ଅତିଥି ସମୀର କୁମାର ଶତପଥୀ ଡିଏଫ୍ଓ ବଲାଙ୍ଗୀର ଲୋକଙ୍କୁ କିପରି ଯଦି ନ୍ୟାୟ ଲାଗିବା ନ ଲାଗିବ ତା'ର ନ୍ୟାଁ ଲାଗିଲେ ସାଙ୍ଗେ ସାଙ୍ଗେ ନିଜେ ଯଦି ସମ୍ଭବ ଅଛି ତାକୁ ସୁରକ୍ଷା କରିବେ କରୋନା ତଥା କରୋନା ଜନିତ ଅଣ ସଂକ୍ରମିତ ରୋଗ ସମ୍ପର୍କରେ ସଚେତନତା ସୃଷ୍ଟି କରିବା ପାଇଁ ବାଲେଶ୍ୱର ଜିଲ୍ଲା ଖଇରା ମେଡ଼ିକାଲ ପରିସରରେ ଏକ ସଚେତନତା ରଥର ଶୁଭାରମ୍ଭ ହୋଇଛି বিভিন্ন সচেতনতা বাৰ্তা লেখা থকা ৰথক খৈৰা মেডিকালৰ অধিকাৰী ডাঃ প্ৰভাকৰ মিশ্ৰ পতকা দেখাই শুভাৰম্ভ কৰিলে এই ৰথ কৰোনা কিভৰি দূৰৈ ৰ বিষয়ে গ্ৰামাঞ্চলৰ লোক সচেতন কৰ্যক্ৰমৰে খৈৰা মেডিকালৰ জনস্বাস্থ্য সংপ্ৰসাৰণ অধিকাৰিণী ডা বিম্কৰ সমেত মেডিকা সমস্ত কৰ্মচাৰী আৰু আশা কৰ্মী মানে উপস্থিত

ସେପଟେ ଓଡ଼ିଶାରେ କରୋନା ସଂକ୍ରମଣ ଦିନକୁ ଦିନ ବୃଦ୍ଧି ହେଉଥିବା ବେଳେ ଏହାକୁ ଦୃଷ୍ଟିରେ ରଖି ପର୍ବପର୍ବାଣି ପାଳନ ଉପରେ ସ୍ୱତନ୍ତ୍ର ରିଲିଫ୍ କମିଶନର୍ କଟକଣା ଲଗାଇଛନ୍ତି ଗୁଡ୍ ଫ୍ରାଇଡେ ଇଷ୍ଟର ପଣା ସଂକ୍ରାନ୍ତି ଝାମୁଯାତ୍ରା ଦଣ୍ଡଯାତ୍ରା ପାଳନ ଉପରେ କଟକଣା ଲଗାଯାଇଛି ସର୍ବସାଧାରଣ ସ୍ଥାନରେ ଏସବୁ ପର୍ବ ପାଳନ କରିବାକୁ ସମ୍ପୂର୍ଣ୍ଣ ଭାବରେ ବାରଣ କରାଯାଇଛି ସ୍ୱଳ୍ପ ସଂଖ୍ୟକ ଲୋକଙ୍କୁ ନେଇ ମନ୍ଦିର ଚର୍ଚ୍ଚରେ ନୀତି ପାଳନ କରାଯାଇପାରିବ ବୋଲି କୁହାଯାଇଛି ସେପଟେ ପୁଣି ରାଜ୍ୟରେ ଗୋଟିଏ ଦିନରେ ଦୁଇଶହ ଡେଇଁଲା କରୋନା ଆକ୍ରାନ୍ତଙ୍କ ସଂଖ୍ୟା ଗତ ଚବିଶ ଘଣ୍ଟାରେ ରାଜ୍ୟରେ ଦୁଇଶହ ଚଉତିରିଶ କରୋନା ପଜିଟିଭ୍ ଚିହ୍ନଟ ହୋଇଛନ୍ତି ନୂଆପଡ଼ା ଜିଲ୍ଲାରୁ ସର୍ବାଧିକ ତେତିଶ ଆକ୍ରାନ୍ତ ଚିହ୍ନଟ ହୋଇଛନ୍ତି ସେହିପରି ଖୋର୍ଦ୍ଧାରୁ ବତିଶ କଟକରୁ ଅଣତିରିଶ ବରଗଡ଼ରୁ ଚବିଶ କଳାହାଣ୍ଡିରୁ ସତର ସୁନ୍ଦରଗଡ଼ ଏବଂ ବଲାଙ୍ଗୀରରୁ ପନ୍ଦର ଜଣ ଲେଖାଏଁ ଚିହ୍ନଟ ହୋଇଛନ୍ତି ସେହିପରି ସମ୍ବଲପୁରରୁ ଏଗାର ଜଣ କରୋନା ପଜିଟିଭ୍ ଚିହ୍ନଟ ହୋଇଛନ୍ତି সেইপরি দেশের যদি করোনা সংক্রমণ সংখ্যা দেখিবা গত চব্বিশ ঘণ্টা মধ্যে অনষটির হাজার অনস্তুরি নূপ পজিটিভ সামনা আসি গোটিয়ে দিনের দুইশ জীবন নিয়েছি করোনা ভাইরাস পুঁথে মহারাষ্ট্রর সর্বাধিক পঁয়ত্রিশ বাউন পজিটিভ চিহ্নট হয়েছে কেবল মহারাষ্ট্রে হি করোনার শহে জনক মৃত্যু ঘটিছে সেইপরি পঞ্জাবের দুই হাজার ছষট্টি কর্ণাটকের দুই হাজার ও ছশগড়ে দুই হাজার পজিটিভ কেস ଆସିବା ପରବର୍ତ୍ତୀ ଖବରକୁ ବହୁଚର୍ଚ୍ଚିତ ଅଞ୍ଜନା ମିଶ୍ର ଗଣ ଦୁଷ୍କର୍ମ ଓ ବିବନ ବିଶ୍ୱାଳ ଗିରଫ ଘଟଣା ଆଜି ଅଞ୍ଜନାଙ୍କ ଘରେ ଦୁଇ ଜଣିଆ ସିବିଆଇ ଟିମ୍ ପହଞ୍ଚି ପଚରାଉଚରା କରିଛି ଘଟଣା ସମ୍ପର୍କରେ ଅଞ୍ଜନାଙ୍କ ସହ ଆଲୋଚନା କରାଯାଇଛି ସିବିଆଇ ଟିମ୍ ପ୍ରାୟ ପଇଁଚାଳିଶ ମିନିଟ୍ ଧରି ଆଲୋଚନା କରିଥିବା ସୂଚନା ମିଳିଛି ରେଭେନ୍ସାରେ ସ୍ୱାଭାବିକ ହେବ ପାଠ ପଢ଼ା ଓ ପରୀକ୍ଷା ଦୁଇ ଦିନ ତଳେ ବିଶ୍ୱବିଦ୍ୟାଳୟରେ କରୋନା ପଜିଟିଭ୍ ଚିହ୍ନଟ ହେବା ପରେ କର୍ତ୍ତୃପକ୍ଷ ଏହାକୁ ନେଇ ତତ୍ପରତା ପ୍ରକାଶ କରିଥିଲେ ପଚିଶ ଓ ଛବିଶରେ ହେବାକୁ ଥିବା ୟୁଜି ଓ ପିଜି ପରୀକ୍ଷା ଏବଂ କ୍ଲାସ୍କୁ ସାମୁହିକ ଭାବେ ବାତିଲ କରିଥିଲେ କଲେଜ କର୍ତ୍ତୃପକ୍ଷ ତେବେ ସ୍ଥିତି ଠିକ୍ ଥିବାରୁ ପୁଣି ସ୍ୱାଭାବିକ ଭାବେ ଅଫ୍ଲାଇନ୍ରେ ପାଠ ପଢ଼ା ଓ ପରୀକ୍ଷା ହେବ ମଙ୍ଗଳବାରଠାରୁ କ୍ଲାସ୍ ମଧ୍ୟ ଆରମ୍ଭ ହେବ ବୋଲି କହିଛନ୍ତି ୟୁଜି ପିଜି ଅଧ୍ୟକ୍ଷା রাষ্ট্রপতি রামনাথ কোবিন্দ অসুস্থ থিবা সূচনা আজ ছাতের যন্ত্রণা অনুভব পরে তা মেডিকাল ভর্তি করা দিল্লি আর্মি হসপিটালে চালিয়ে রাষ্ট্রপতি চিকিৎসা তবে রাষ্ট্রপতি স্বাস্থ্যবস্থা স্থির থাকা সূচনা মিছে রাষ্ট্রপতি রুটিন চেক করা করাছি এবং ডাক্তার তাঁর ট্রিটমেন্ট আরম্ভ করেছেন কম্পুজি পিপিলি মৈদান আজি বিজেপি তাৰ প্ৰাৰ্থী ঘোষণা কৰিছে ৰুদ্ৰপ্ৰতাপী প্ৰাৰ্থী ঘোষণা কৰিছে বিজেডি পিপিলি আসন পাই প্ৰাৰ্থীপত্ৰ দাখল কলে বিজেপি প্ৰাৰ্থী আশ্ৰিত পট্টনা সমৰ্থক গহণৰে এক বিশাল ৰালীৰে যায় পুৰী এ ডি এম কাৰ্যালয়ে প্ৰাৰ্থীপত্ৰ দাখল কৰি আশ্ৰিত বুৰ্লা ভীমচাৰে বড় ধৰণৰ চোৰি অভিযোগ মেডিকা কলেজৰ চাৰোটি বিভাগৰ চিৰিছু ওৰ্ধ তাল ভাঙি বিলম্বিত ৰাতিৰে চোৰি হৈ সূচনা মিলিছে এনেই মেডিকা পক্ষু বুৰ্লা থানাৰে লিখিত অভিযোগ কৰা বুৰ্লা এছ ডিপিঅ' থানা অধিকাৰী ঘটনাস্থলত পহঁচি তদন্ত কৰ মাস্ক ও পিপি কিট কিনা মামলার পূর্ণচ্ছেদ পকাইলে লোকায়ুক্ত ভিজিলান্স রিপোর্ট আধারে দুর্নীতি হয়েনলে লোকায়ুক্ত আজি তিন জনি বেঞ্চ মাস্ক ও পিপি কিট কি মামলার শুনা করে ভিজিলান্সঙ্ রিপোর্ট তর্জমা নসন্তোষ ব্যক্ত কলে সুদর্শন দাস ও সুশান্ত পাড়ী পুৰী সদৰ থানা অন্তৰ্গত তলজংগ নৈকুাহেৰে অভাৱনীয় ঘটনা মাটিত যুৱতীক অৰ্ধদগ্ধ মৃতদেহ উদ্ধাৰ কৰা মৃতক হলে ভাৰতী জেনা সপ্তাহে তলে তৰ মৃত্যু হৈ জনাপিছে প্ৰেম সম্পৰ্কক নি যুৱতীজণক আত্মহত্যা কৰি সূচনা মিলিছে আজি পুলিচ আৰু মাজিষ্ট্ৰেটৰ উপস্থিতিৰে মৃতদেহ উদ্ধাৰ কৰা পুলিচ এই ঘটনাৰে ছজনক অটক ৰখি পচৰা উচৰা কৰোঁ ইণ্ডিয়া গ্ৰেট লৰ্ণ ওড়িশা পৰ্ব প্ৰথম থৰপ এই পৰ্ হ'ব আন্তৰ্জাতীয় উড়া পৰ্ পূৰ্ব কেৱল দিল্লী বাচীক যোড়ি থাকিব প্ৰথম থৰপ বিশ্বাসী যোড়ি হ'ব ভাৰত বাহিৰ ৰ চলিত বৰ্ষ এই পৰ্বৰ মজা নাই পাৰিবি সতাইছ আৰু অঠাইশ মাৰ্চেৰে স্বতন্ত্ৰ ভৰ্চুল প্লাটফৰ্মে অনুষ্ঠিত হ'ব এই আন্তৰ্জাতীয়শা পৰ্ समय बुलेटिन बुलेटिनको एटि नमस्कार